ำบลแม่คำ สันป่าตองถิ่นเหนือนาบุญ ญาติธรรมเชียงใหม่ลำพูน หมุนคลื่นชื่นชมรายการ ฝากธรรมกำเมืองให้เลื่องลือไกล นำสุขมาให้ กายใจแจ่มใสชื่นบาน ทางคลื่นสีขาวเพื่อชาวประชา ถึงชายคาบ้าน วิทยุมือถือสื่อสาร เชื่อมสัญญาณจากวัดสายมูล มรดกธรรมกำเมือง ร้อยเรียงสำเนียงภาษา สืบสานตำนานล้านนา อันทรงคุณค่ามิให้เสื่อมสูญ ภูมิธรรมเก่าก่อน คติคำสอนอานิสงส์ผลบุญ สติปัญญาเพิ่มพูน ช่วยหนุนบุญญาญาติโยม พระครูสังวรศีลาภิรักษ์ มั่นคงแน่นหนัก ในฐานะศิษย์พระโคดม ทุกลมหายใจตั้งจิตมุ่งหมาย นำพาญาติโยม ทานศีลภาวนาสร้างสม ตามรอยพระบรมโพธิสมภาร มรดกธรรมกำเมือง ร้อยเรียงสำเนียงภาษา สืบสานตำนานล้านนา อันทรงคุณค่ามิให้เสื่อมสูญ ภูมิธรรมเก่าก่อน คติคำสอนอานิสงส์ผลบุญ สติปัญญาเพิ่มพูน ช่วยหนุนบุญญาญาติโยม พระครูสังวรศีลาภิรักษ์ มั่นคงแน่นหนัก ในฐานะศิษย์พระโคดม ทุกลมหายใจตั้งจิตมุ่งหมาย นำพาญาติโยม ทานศีลภาวนาสร้างสม ตามรอยพระบรมโพธิสมภาร พระครูสังวรศีลาภิรักษ์ ญาติโยมรู้จัก เจ้าสำนักแห่งวัดสายมูล ตำบลแม่คำ สันป่าตองถิ่นเหนือนาบุญ ญาติธรรมเชียงใหม่ลำพูน หมุนคลื่นชื่นชมรายการ ฝากธรรมกำเมืองให้เลื่องลือไกล นำสุขมาให้ กายใจแจ่มใสชื่นบาน ทางคลื่นสีขาวเพื่อชาวประชา ถึงชายคาบ้าน วิทยุมือถือสื่อ สื่อสาร เชื่อมสัญญาณจากวัดสายมูล มรดกธรรมกำเมือง ร้อยเรียงสำเนียงภาษา สืบสานตำนานล้านนา อันทรงคุณค่ามิให้เสื่อมสูญ ภูมิธรรมเก่าก่อน คติคำสอนอานิสงส์ผลบุญ สติปัญญาเพิ่มพูน ช่วยหนุนบุญญาญาติโยม พระครูสังวรศีลังภิรักษ์ มั่นคงแน่นหนักในฐานะ ขอกราบนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า ขอถวายความเคารพแด่พระเถรานุเถระ พระสังฆาธิการ พระสงฆ์องค์เณรจุ๊ต๋นจุ๊องค์ ขอเจริญปอนกับคณะศรัทธาสาธุชนทุกท่าน วันนี้กระผมอาตมาภาพ พระครูสังวรศีลาภิรักษ์ เจ้าอาวาสวัดสายมูล ตำบลแม่ก๊า อำเภอสันป่าตอง จังหวัดเจียงใหม่ ก็ได้มาปบปะกับคณะศรัทธาสาธุชนทั้งหลาย ในวันนี้เป๋นวันจันทร์ตี้ 20 ตุลาคม 2568 ซึ่งก็ตรงกับแรม 13 ค่ำ เดือนเกี๋ยงเหนือ เดือนเกี๋ยง เดือนเกี๋ยงนี่คือเดือนนึ่ง เดือนนึ่งจะต้องดับกู้ เดือนกีกต้องดับกู้ ฉะนั้นวันพูกนี้เป๋นวันเดือนดับ ดับ 14 เปิ้นฮ้องว่าดับหน บ่ ถ้าดับเต๋มก็ดับ 15 เพราะเป๋นเดือนกีก เดือนกีกคือเดือนนึ่ง เดือนนึ่งต้องดับกู้ เดือนสามก็ต้องดับกู้ เดือนยี่ดับกีก มันเป๋นคู่กั๋นไป วันพูกนี้เป๋นวันสุดท้ายของเดือนเกี๋ยง เดือนเกี๋ยง เดือนยี่ก็จะออกมา นี้ วันนี้เป๋นวันห่อวันดา วันเตรียมข้าวตอกดอกไม้ วันพูกนี้จะต้องไปวัดไปวา ไปทำบุญใส่บาตร นะ ในวันพระวันศีลแรม 14 ค่ำ อาตมาได้นำเอารายการมรดกธรรมกำเมืองมาปบปะกับปอออกศรัทธาญาติโยมทุกวันจันทร์ เวลา 6 โมงถึง 7 โมง เตสน์เตสนาอยู่ตี้วัดสายมูล ตำบลแม่ก๊า อำเภอสันป่าตอง จังหวัดเจียงใหม่ ส่งสัญญาณไปตี้แม่ข่ายวัดปากตางเจริญ ท่านผู้อำนวยการ ท่านพระครูอภิวัฒนวิกรม รับสัญญาณ รับสัญญาณนี้แล้วก็ส่งไปต๋ามกระแสอินเทอร์เน็ต มีหลายๆ สถานี ดึงเอาจากเน็ต เอาไปเข้าสถานี ไปออกสถานีของท่าน แล้วก็ส่งไปต๋ามสถานี คลื่นสถานีของใผของมัน ขอขอบคุณอนุโมทนาต่อเจ้าของสถานีวิทยุทุกตี้ทุกแห่ง ตี้ได้เสียสละเวลาอันมีค่าของเปิ้น นำเอารายการของพระคุณเจ้าทุกรายการไปออกอากาศ หื้อกับปอออกศรัทธาญาติโยมตังหลายได้ฟังตางวิทยุ บางท่านบางคนก็ฟังตางเน็ต ตางโทรศัพท์ ทั่วๆ ไป ก็ต้องขอขอบคุณอนุโมทนาทุกฝ่าย ทั้งสถานีวิทยุ ตลอดเถิงศรัทธาสาธุชนผู้ฟังทุกท่าน ตี้เปิดใจ๋รับฟังพระธรรมเตสนา อันเป๋นสาระกำสอนของพระสัมมาสัมพุทธเจ้า อาตมาได้นำเอาพระธรรมเตสนาจาดกเรื่องจันตะกุมาร มาเตสน์เตสนาเป๋นลำดับมานั้น วันนี้ก็เป๋นวันสุดท้ายของจันตะกุมาร เรื่องจันตะกุมาร ในต๋อนตี้ 8 ตี้คราวตี้แล้ว จะขอทบทวนหื้อฟัง เพื่อหื้อต่อเนื่องในต๋อนสุดท้าย หลังจากตี้จันตะกุมารไปอู้ไปจ๋ากับป้อ ก็ป้อของตนเองตี้ได้หลงผิด ตี้ถูกปุโรหิตจุหลอก หื้อทำบาปทำกรรมอันใหญ่หลวง พญาเอกราชาผู้เป๋นป้อ ก็ฮู้สึกว่า เอ้ย ถูกพราหมณ์ยุยงเข้าใจ๋ผิดอย่างอี้กา จึงสั่งหื้อหมู่เสนาอามาตย์ตี้จับยับเอาคนก็ดี สัตว์ก็ดี ตี้จะเอาไปฆ่าปู๋จายัน ปุโรหิตก็สั่งหื้อยับยั้งก่อน ตี้จันตะกุมารมาอู้มาจ๋ามาเตือน ทีนี้ปุโรหิตก็ทำไปเตือนแหม ปุโรหิตก็ไปบอกแหม โอ้ ท่านอย่าทำใจ๋อ่อน ท่านอย่าใจ๋โลเลกา ต้องทำจิตใจ๋เข้มแข็งกา อยากจะไปเกิดในสวรรค์ อย่าใจ๋อ่อนกา นี่จะเจื้อใผดีเนี่ย จะเจื้อใผดี พญาเอกราชา โอ้ ยังมีใจ๋สองจิตสองใจ๋ จะทำพลีกรรม อยากจะไปเกิดสวรรค์ก็อยากจะไป จะไปเจื้อลูกกา จะไปเจื้อปู่พราหมณ์กา หลังจากนั้น นางจันตะเตวีอันเป๋นมเหสีของจันตะกุมารก็มาเตือนแหม โอ้ มาเตือนหลายอย่าง มาเตือนหลายอย่าง มาปลอบจิตปลอบใจ๋ พญาเอกราชาจะเจื้อหรือไม่ ป้อออกศรัทธาญาติโยมตังหลาย เฮามาฟังต๋อนสุดท้ายของจันตะกุมารในวันนี้ ขอขอบคุณอนุโมทนาศรัทธาสาธุชนทุกท่านนะ ตี้เปิดเครื่องรับฟัง ได้ตั้งอกตั้งใจ๋สดับรับฟังพระธรรมเตสนา จันตะกุมารเป๋นลำดับต่อไป นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตังสุตวา ราชา สุนิสสายะ ปะฏิวัจจะนัง อะเสตาสีติ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายพร้อมหน้ามาอยู่ถ้าฟังธรรม จุ่งดาจ๋ำติดต่อต๋ามบทบาทข้อบาลีว่า ตังสุตวา ราชา ดังนี้เป๋นต้น อันว่าพญาเอกราชาผู้ห้าวหาญปาลา ฟังกำจ๋าธรรมล้ำถ้อยแห่งนางยอดสร้อยจันตะเตวี อันเป๋นอัครมเหสีเตียมข้างแห่งหน่อเจ้าจ๊างจันตะกุมาร ก็แก้งจ๋าหวานต้านต่อว่า ดูราสะใภ้หน่อสายใจ๋ อันเป๋นนางจันตะบุญเรืองเป๋นสะใภ้ บ่ใจ้จังลูกหน่อไท้ปุตตา หากปิยาลูกเต้ามากแต่เล่าเสมอกั๋น เต้าว่าใจ๋ป้อหวั่นใฝ่คอง ใค่ไปเกิดห้องตาวติงสา จึงหื้อราชปุริสาหนุ่มเฒ่า ยับเอาลูกเต้าสายใจ๋นำมาไว้ต่อหน้า เปื้อเอาดาบกล้าสับปัน เปื้อปู๋จายันกุณใหญ่ ต๋ามจารีตแต่ไท้โบราณ อันปโรหิตาจารย์ผู้เฒ่าได้บอกเล่าตูนสาว่า มันเป๋นบุญหนามากกว้าง สมฝ่ายอ้างคะนิงหมาย ส่วนลูกญิงจายจุผู้ อันได้หมุบหมู่ดับขันธ์ ย่อมปากั๋นไปเกิดจั๊นฟ้าเลิศไปบน มีตั๋วต๋นอันงามอาจ มีนางน้อยนาฏเตวธิดา มากนำหน้าแวดฟ้า จุค่ำเจ๊าเป๋นปริวาร สุขสำราญจมจื้นจ้อย อยู่ในผาสาทซ้อยคำใส กันจอมไตรเอกราช สุดเสียงขาดราชองค์ก๋าน นางนงคานสะใภ้ นำสาบขาบไหว้ตูลสา ว่าข้าแด่ป้อเป๋นเจ้า จักฆ่าลูกเต้าสัจจัง จุ่งฟันยังหม่อนน้อย หื้อกัดก้อยเร็วปาน ดับขันธ์ความนาก่อนหนอลา ฟังราชปุตตา กันสามิก๋าม้วยม้าง ข้ายังค้างเป๋นคน จักเร่ร่อนโศกเศร้า จุค่ำเจ๊าแลงง่าย จึงขอต๋ายม้วยมอด ตวยเจ้ายอดสามิก๋า ข้ามรณามุบมู่ผาเสริฐกว่าอยู่เป๋นคนจะแลนา เอวังปุตเต กันนางจันตะเตวี อันเป๋นสะใภ้สุดเสี้ยงไขว้กำจา เจ้าปาราเอกราช ผู้ห้าวหาญอาธรรม ก็ไขกำต้านต่อว่า ดูราสะใภ้หน่อหอใจ๋ นางอย่ามีใจ๋หม่นเศร้าว่า ผัวเป๋นเจ้ามรณา แม้นสามิก๋าต๋ายจาก น้องผัวหากยังมี กันยามดีมาไขว้ ยามโจคใหญ่เติงมา ป้อจักอุตสาภิเษก อดิเรกวางหมาย ยกน้องจายหนุ่มเนา น้องแห่งเจ้าจันตะกุมาร หื้ออยู่สำราญร่วมซ้อน ต๋ามฤทธิ์ก่อนเดิมมา กันเจ้าปาราธิราช กล่าวเสี้ยงขาดสุดกำ นางบุญนำยอดซอย ยินต่ำก้อยเหลือใจ๋ น้ำต๋าไหลอาบแก้ม ตุ๊กอิ่มเอมทมนา จึ่งตูลสาต้านต่อว่า ข้าแด่ป้อเหนือหัว กันว่าผัวแห่งข้าได้คว่ำหน้าวำวาย ข้าก็จักต๋ายด่วนสั้น บ่อยู่มั่นยาวไป ผัวเตียมใจ๋ม้วยม้าง ข้าก็บ่อ้างคะนิงหมาย ว่าจักเอาจายผู้อื่นมาจมจื้นนอนใน บ่ใจ้ญิงจั๋งไรใจ๋ถ่อย บ่ใจ้ญิงต่ำก้อยสามาน บ่ใจ้แม่ญิงจัณฑาลถ่อยจ๊า กันผัวแห่งข้ามรณา ข้าก็จักกิ๋นยาพิษต๋าย ความนายบัดเดียว บ่อั้นก็จักรีบเร็วเซาะไซ้ เอาเจื้อกเส้นใหญ่มาหวันคอ แล้วป๋าวลงหอผาสาท หื้อจีวิตขาดเมื่อมอน บ่อั้นก็จักดาแต่งไว้ยังก๋องไฟใหญ่เร็วไว แล้วเข้าไปตี้ใก้เต้นเข้าใส่สะปัน หื้อดับขันตันบาด จีวิตขาดวำวาย หื้อญิงจายใก้ๆ ลือเขาเล่าไว้เมินมา นางนงคานยอดซอย ซ้ำล่ำถ้อยตูลสาว่า ขอพระปิดต๋าเจ้าป้อ อย่าได้ฆ่าหน่อผู้บาน หื้อจันตะกุมารหนุ่มเนา ขอป้อเจ้าผู้มีจุ่งผานีผายโผด หื้อป๊นโต้ษมรณา ขอหื้อสามิกาแห่งข้า ได้อยู่เมินเนิ่นจ๊า ได้อยู่สำราญบ่ขาดในผาสาทคำใส แล้วนำไปด่วนฮาวกับหลานหน่อเนาผู้บาน คือวสุมากุมารหน่อลา นำไปฆ่าสะปัน หื้อดับขันนอนแผ่ ตังลูกและแม่เรียงกั๋น เต ป๋นหน่อหอจันทร์อุปราช คือเจ้าน้อยนาฏจันตะกุมารเด็ดเตอ เมื่อนั้นพญาเอกราชาผู้ห้าวหาญอาธรรม เมื่อได้ยินกำร่ำไห้แห่งลูกสะใภ้จันตะเตวี ก็บ่ผานหนี ใจ๋ใส่บ่ตวยไต่ต๋ามกำ เต้าจักตะอากระตำแห่นแน่มัน คือเอาดาบบั่นฟันคอแห่งสบลูกเต้า ต๋ามกำตี้พราหมณ์เฒ่ากาลีนางจันตะเตวีหน่อลา ลูกเต้าเจ้าปัญจลนคร ตุ๊กบ่วอนหมายผ่อน บ่หมายผ่อน ซ้ำถังค้อนถมนา นางแลต๋าสั้นผ่อยังเจ้าหน่อโพธิญาณ แล้วก้อยก๋านเข้าไปใก้ กอดแข้งเจ้าไว้กับตั๋ว แล้วเอาหัวเกศเกล้าเกือกยังตี๋นเจ้าสามิกา ปาริเวทนา ร้องร่ำไห้กิ้งกั๋นไขว่ผลัดผัน ดังจักดับขันธ์มวยมอด ต่อหน้าเจ้ายอดบุญมี ก็มีหั้นแลนา ตามัทธัง ภะกาเสนโต สัตถา อาหา สัตถา อันว่าสัพพัญญูต๋นเป๋นครูแก่โลก ดับตุ๊กข์โศกหมองผลาญ หันอัตถะนิพพานไปแจ้ง พระจึงแจ้งเตสนาว่า ตะตาหัง ภิกขะเว จันตะกุมารโร นามะ ราชปุตโต ดังนี้เป๋นต้น ภิกขะเว ดูราภิกขุสงฆ์ ต๋นตรงศีลใสสะอาด เจื้อนักปราชญ์ตรงธรรม เมินหนานำแต่เล่า เฮาเกิดเป๋นเจ้าจันตะกุมาร สายภูบาลยศใหญ่ ลูกเต้าไท้เอกราชา เสวยปาราเมืองกว้าง มีจื้ออ้างว่าบุพวดี เจ้าปุรีต๋นป้อ มีใจ๋หม้อตวยกำแห่งพราหมณ์อาธรรมบาปเศร้า ผู้เป๋นเก๊าปโรหิตาจารย์ จึงหื้อคนหาญพวกน้อย อันใจ๋ถ่อยจังไร ยับเฮาไปมัดไว้ตี้จิ่มไก้ขุมหลวง อันคนปันปวงพร้อมหน้ามาอยู่ท่ากองหัน ยังเจ้าหอจันทร์ต๋นป้อ จักฟันลูกหน่อปุตตา หื้อมรณากากาศ คอปุดขาดดับขันธ์ เปื้อเอาเลือดมาปู๋จายันวิเศษ ต๋ามพราหมณ์ใจ๋เผตตูนสา ยะตาและมีใยดังอั้น ยะตาในกาลยามนั้นไส้ นางนาฏไท้จันตะเตวี อันเป๋นอัครมเหสีหนุ่มเนาแห่งหน่อเจ้าจันตะกุมาร โศกหมองผลาญกังแก๊น ถมถังแน่นหรทัย ก้อยขดเข้าใก้ กอดแข้งเจ้าไว้กับตั๋ว แล้วน้อมหัวเกศเกล้าลงหลัง หลังตี๋นเจ้าบุญผาย มีต๋นสั่นละสายไหวหวั่น ตอดต๋นปั่นผัดผัน ดังจักดับขันธ์กล้าพรากจีวิตจากเสียต๋น หน่อพระทศพลหนุ่มเนา จึงจะเล่าลมใจ๋ว่า ดูราสะหลี นงไวเหยเมียมิง นางอย่าตุ๊กข์ล้ำยิ่งหนำหนา ควรพิจารณาสันที หื้อแม่นตี้ต๋ามธรรม คนหนานำมวลหมู่ อันค้างอยู่ในโลกสงสาร ไปเถิงนิพพานสุดยอด เตียนย่อมม้วยมอดวำวาย ตังญิงจายน้อยใหญ่ บ่เว้นไว้คนใด เป๋นคนในไพร่ไต้ เป๋นต๊าวไท้ผาบปารา แม้นเป๋นเสนาอามาตย์ เป๋นนักปราชญ์มีผญา เป๋นคนปึกหนาง่าวใบ้ เป๋นคนตุ๊กข์ไร้เคืองขี แม้นเป๋นเศรษฐีมั่งเต้า เป๋นนักบวชเจ้าสมณพราหมณ์ ฮู้ก็งามจุสิ่ง จบแจ้งยิ่งจุประก๋าน เป๋นคนจัณฑาลต่ำจ๊า เป๋นคนกำพร้าอนาถา เป๋นคนปาลาหึกหยาบ กระตำบาปเหลือหลาย เป๋นคนใจ๋ผายแผ่กว้าง หุมก่อสร้างตางบุญ อันจักหนุนตั๋วเก่าหื้อปันปันหม่นเศร้าเคืองขี เป๋นหมอยาวิเศษ จบแจ้งเวทมนต์ยันต์ ย่อมดับขันธ์เสี้ยงไขว้ บ่เว้นไว้กู้ญิงจาย พ่องก็ต๋ายยามเฒ่า พ่องก็ต๋ายหนุ่มเนาเด็กขา พ่องก็ต๋ายก้อยกาดย้อนพยาธิมาเบียนขี พ่องดับอินทรีย์คว่ำหน้าย้อนตันฆ่าแต่งฟัน พ่องก็ดับขันธ์ม้วยม้างย้อนม้าจ๊างงัวควาย พ่องวำวายต๋ายกว่าย้อนปิ๊ดง้วนก้าก้ายายาม พ่องก็ต๋ายในดงดำเถื่อนทอง พ่องก็ต๋ายในห้องเกหา แดนนาไร้เขต ต๋ายต่างประเทศเมืองไกล พ่องก็ต๋ายไปเป๋นหมู่ พ่องต๋ายอยู่คนเดียว พ่องก็หายสอยต๋ายจาก บ่หันซากแดนใด จุมสัตว์ในโลกกว้างย่อมม้วยม้างเมื่อมอน ต๋ามกรรมของใผของมันตี้ก่อไว้ตั้งแต่ไท้ปางหลัง มาปะปังตอบสาย หื้อได้ร้ายหรือดี ดูราสายสะหลีเอ๋ยมิ่งแก้ว แต่จาติแล้วเมินมา 100 ปี๋นี้นา ร้ายโหดฆ่าคนบ่มีโต้ษติดต๋น อกุศลบาปร้ายจึงตอบสายตวยตาน หื้อเจ้าหน่อจั๋นต๋นป้อ มีใจ๋หม้อฟังเบา หื้อต้านยับเอาตั๋วปี้มาไว้ตี้นี่รอรา หื้อพญาปิตาธิราช เอาดาบฟาดสับปัน หื้อดับขันธ์ความนา ย้อนบาปกรรมบาปกาตารน อันตั๋วต๋นปี้ไท้ได้สร้างไว้ปางหลัง หน่อพุทธังยอดซอย สูดเสียงถ้อยโวหาร ก็กอดอะละ ก็ถอดอลังก๋านก้ามากออกเสียจากก๋ายาแล้ว ใค่จ๋าบอกเล่า หื้อแก่นางหน่อเน่าเตวี ว่าดูราสายสะหลีเอ๋ยเว้นฟ้า อันนี้เครื่องง้าอลังก๋าน คือสังวาลยอดซอย แหวนใส่ก้อยธรรมรงค์ เครื่องประดับจุสิ่งมีก้ายิ่งจุอันอัน ขอเป๋นรางวัลสุดซอย หื้อแก่ยอดซอยเตวี ดูราสมสะหลีเอ๋ยนัดนอง นางจุ่งฮับเอาเครื่องย้องสุดป๋าย เหตุปี้เตี้ยงต๋ายพรากกางจากโลกกว้างเมืองคน ขอหื้อต๋นน้องจันอยู่เตี้ยงมั่นตี้ข้า โอดุม อดรุมราลูกน้อย คือยอดซอยละวาสกุมาร หื้อจ๋ำเริญบานขึ้นใหญ่ ได้ฮู้ใค่จบทอง ยังวัดกองจุสิ่ง หื้อจบยิ่งสัพพะสิปปาเด็ดเตอ เมื่อนั้นนางจันตะเตวียศใหญ่หันเจ้าหน่อไท้จันตะกุมารเอาอลังก๋านเครื่องงายื่นมาต่อหน้ายอปาน หื้อเป๋นรางวัลสุดซ้อย นางบ่ใฝ่ฮ้อยผสง บ่อาจินจงใค่ได้ยังของก้าใหญ่ใดๆ มีหอละไทยมาไม่มาดดังจักขาดเพทาริร่ำจากล่าวถ้อย มีบ่น้อยนานา เอวังตัสสาปริเทติ เมื่อนั้นนางตาสีเตวียศใหญ่พงร้องไห้ปริเวทนา ตัดกองต๋าต่อหน้าแห่งเจ้าหน่อหล้าบุญมี ยามนั้นพราหมณ์กาลีปู่เฒ่า ใจ๋กำเศร้าจังไร ก็หื้อคนในพวกน้อยอันใจ๋ถ่อยสามาน นำเอาหน่อโพธิญาณตี้ไว้ตี้ใก้ริมขุม หื้อพวกน้อยซุมแวดกั๋น หลายหลืบหลายจั๊นยายๆ หื้อเจ้าบุญผายองอาจเอาคอปาดบนตอ แล้วก้มขอรอไว้ถ้ายังดาบก้าคมเขียว อันจักลงเร็วฟันฟาด หื้อจีวิตขาดวำวาย พราหมณ์ผีพายถอยไล่ก็อา เอาสลุงใหญ่คำใสวางลงไปแถมเล่า เปื้อรอเอาเลือดเจ้าหน่อมุนี เอาดาบคมดีเถี่ยนใหญ่มาเตรียมไว้ใก้เร็วไว มันมีใจ๋จื้นสู้ว่าบัดนี้หมู่สัตถารู อันเยียะหื้อกูนี้ไส้ได้ร้อนไหม้เหลือหลาย เตี้ยงจักต๋ายมอดเมี้ยนหมด ขวากขวากเสี้ยนน้ำแซว ขุมเปียงแอวนี้เล่าจักเป๋นตี้อยู่เจ้าอุปราชา พราหมณ์ปาลากึ๊ดแล้ว มีใจ๋ผ่องแผ้วยินดี ยะตาและมีฉันใดดังอั้น ตะตายามนั้นนางนาฏไท้จันตะเตวีหันพราหมณ์กาลีปู่เฒ่า ใจ๋บาปเศร้าสามานกระตำก๋านดังอั้น ใจ๋นางสั่นเหลือหลาย นางร้องวายวายเยียวเจ้า หน่อเน่าอุปราชา จากมรณะความนา ดาบก้าคมบาง สรียิงบาง สรีคิงบาง ยศใหญ่ก็กึ๊ดไขว่ในใจ๋ว่าบัดนี้มีอันใดแต่เล่า จักมาเต้าสัจจะวาจา เฮาควรยกมือสาขับไหว้ ยังเตปะไท้ขอบันดาลต่อหน้า จ้วยเจ้าหน่อหล้าบุญผาย อย่าหื้อต๋ายม้วยมอด หื้อได้อยู่รอดยาวไป ตามาตังภะกาเสนตุ สัตถา อาหาสัตถา อันว่าสัพพัญญูยอดซอย หันบาทถ้อยบาลีบทหลัง มีไปแจ้งพระจิ่งแจ้งเตสนา ว่าเป๋นสายอริยจาติ เจื้อนักปราชญ์ตรงญาณ เมื่อจันตะกุมารยศใหญ่นั่งอยู่ใก้ริมขุม พวกน้อยรุมแวดข้าง หื้อหน่อเจ้าจ๊างสบนั่งก้มคอรอไว้ถ้ายังดาบก้าคมบาง ยามนั้นนางหน่อเน่าลูกเต้าปัญจลนคร คือสรีมังอ่อนยอดซอย งามจื้นจ้อยจันตะวิเตวี อัครมเหสีองอาจแห่งเจ้าน้อยนาฏจันตะกุมาร รีบยกมือสานขับไหว้ ซึ่งเตปะไท้สังฆโย ข้าแด่เตปะไท้ผู้อยู่ยุวิมาน จุ่งฟังเสียงสารรำถ้อย อันข้าน้อยจะไข อันว่าเจ้าจอมไตรอุปราช คือเจ้าน้อยนาฏจันตะกุมาร ย่อมมีใจ๋บานจุเมื่อ ใจ๋ใฝ่เอื้อผาณี ปฏิบัติดีจะใจ๊ต๋ามรีตไทยเดิมมา บ่หิงสาคำราบ บ่คมขาบอันใดได้อยู่รอย มีใจ๋ปาราหยาบจ๊า โลภะกล้าบังอำ เยียะผิดธรรมแบบเบา เจ้นป้อเฒ่าต๋านาย นางยอดสร้อยจันตะกุมาร ขาบไหว้ซึ่งเต๊าไท้จุติสา ไขสัจจะวาจ๋าเตี้ยงมั่น ขอหื้อเจ้าหน่อจั๊นคำจาย ป๊นตางต๋ายมวยมาก ได้อยู่รอดยาวไป หื้อได้สุขใจ๋ไปนา ตัสสะวัจเจนะตา ด้วยสัจจะวาจ๋าของนางหน่อจั๊นเตวี อัครมเหสี พระเตวีบุญนำวิเศษ ปัณฑุกัมพละศิลาอาสน์ แห่งเต๊าธิราชอินตา ร้อนกระด้างแข็งพญาอินทร์ตนวิเศษ ฮู้เขตขียา ตี้นางจันตะเตวี สัจจะอธิษฐาน จึ่งเล็งต๋าสั้นผ่อยังลูกหน่อจุมปู ก็หันหน่อสัพพัญญูหนุ่มเนา จักได้เข้าสู่มรณา ย้อนพญาต๋นป้อมีใจ๋หม้อฟังเบา บ่ต๋ามปินเตาแบบเบา อันนักปราชญ์เจ้าสอนปั๋น ขุนสวรรค์ต๋นองอาจ ก็กึ๊ดขวาดคะนิงนาย ว่าควรเฮาไปอย่าจ๊า ไปจ้วยเจ้าหน่อหล้าหน่อโพธิญาณ หื้อป๊นจากผีมารผีเปรต เปื้อสร้างปารมีน้อยเนตร หื้อปันได้ทรัพย์พญาสัพพัญญู ขุนอินตากึ๊ดแล้วก็ถือเอาค้อนวชิรปิกแก้วเตียมใจ๋ อันลุกเป๋นไฟวับวาบ ปอสลับสายต๋าเสด็จลงไปวาวาด ตั้งอยู่อากาศไปบน ตี้เต๊าต๋นบาปเศร้า ปโรหิตเฒ่าอาธรรม คนหนานำมวลหมู่มาพร้อมอยู่ตวยกั๋น ขุนสวรรค์มาจากฟากฟ้า แสงโขดกล้าเหลือประมาณ ไขราชองค์ก๋านห้าวหาญ ดั่งก้าวดา ดั่งไขว่ดาวแดนไก๋ ว่าดูราหอใจ๋เอกราช ผู้นั่งผาสาทเสวยสะเหร ฉันได้หนีละพากเว้นเสียจากกองธรรม คนกระตำบาปกาได้ขึ้นเมืองฟ้าสวงสวรรค์ มึงเกยหันและฮู้ว่ามีอยู่ตี้แดนใด มันเป๋นใผมาบอกมาเล่าว่าข้าลูกเต้าญิงจาย เป๋นบุญหลายล้ำเลิศ ปาหื้อเกิดเมืองสวงสวรรค์ไปบน ดูราเต๊าทารณบาปเศร้า จุ่งป่อยลูกเต้าญิงจาย ตังคนและสัตว์หลายน้อยใหญ่ หื้อเสี้ยงไขว้บัดเดียว กันบ่เร็วรีบป่อย หัวมึงจักย่อยสับปัน ขุนสวรรค์กล่าวแล้วก็แกว่งค้อนแก้วไปมา เมื่อนั้นพญาเอกราชา ร้อนไหม้หมาดเหลือหลาย เหตุกั๋วต๋ายคว่ำหน้าก็บอกพวกก้าใจ๋ไฟ หื้อเร็วไวแก้ป่อยยังเจ้ายอดซอยบุญหนา ตังคนและสัตว์หลายใหญ่น้อย หื้อหมดเสี้ยงไขว้ต๋ามกำ คนหนานำมวลหมู่ก้าอันอยู่ได้ฮู้ได้หัน ต่างก็ปากั๋นจมจื้นปีติตื่นเจยบาน เสียงสาธุกั๋นสะเซ้าสนั่นด้าวขุนอินทร์ หันแล้วมีใจ๋ผ่องแผ้วยินดี ก็เสด็จหนีปิ๊กคืนสู่ยังตี้อยู่เวชชยนต์ ก็มีด้วยประก๋านดังกล่าวมานี้แลนา นิฏฐิตัง กิริยาสังวรรณนาวิเศษ จ๋าฮ้องเหตุจันตะกุมาร ผูกสุดท้ายก็บังคมสมเร็จสดี พระธรรมเตสนาจาดก เรื่องจันตะกุมารต๋อนสุดท้าย ก็ได้อวสานลง ปออกศรัทธาญาติโยมตังหลาย หลังจากตี้จันตะกุมารได้มาขอร้องตนป้อ ตลอดเถิงนางจันตะเตวิก็มาจ้วยกั๋นปลอบกั๋นโลม โอ้ ก็บ่ฟังอะ บ่ฟัง พญาเอกราชาก็จะไปฟังปุโรหิตอยู่ตลอดอะ จะตลอด ปุโรหิตก็มารีบเร่ง อยากจะพลีกรรม อยากจะตัดคอ เพื่อจะทำหื้อสมใจ๋ดังตี้กึ๊ดไว้ เพื่อจะได้ตั๋วเองจะได้เป๋นใหญ่เป๋นโตในอนาคตข้างหน้า หวังไว้อี้ จุหลอกหื้อพญาเอกราชาทำบาปทำกรรม ผลสุดท้าย นางก็มา นางจันตะเตวีก็ไหว้วอนนะ ไหว้วอนต่อเตปะไท้อินตา บ่ฮู้อย่างใดอะ มาเปิ้งเตวบุตรเตวดา ขออย่าได้เข่นฆ่ายังลูกเต้า บ่หื้อได้เป๋นบาปเป๋นกรรมต่อพญาเอกราชา พญาเอกราชายังหลงใหล อยากจะไปเกิดในสวรรค์ติ๊กๆ แล้วอยากไปเกิดในสวรรค์ อยากจะไปเจื้อปุโรหิตว่าต้องทำพลีกรรมอย่างนั้นอย่างอี้ ฆ่าลูกฆ่าหลานฆ่าสัตว์ผู้มีพระคุณ มันมีตี้ไหน มันบ่มีตี้ไหน ไปอู้หื้อใผฟังใผก็บ่เจื้อ ด้วยวิบากกรรมของเจ้าจึงทำหื้อหูเบา หลงเจื้อ เป๋นคนหลง เป๋นคนหลง เป๋นคนใจ๊ เป๋นคนปัญญาอ่อน ไปหลงเจื้อปู่พราหมณ์ปุโรหิต ผู้บาปใบ้ ผลสุดท้าย จันตะเตวีอันเป๋นอัครมเหสีของจันตะกุมาร ไหว้วอนต่อเตพยดา ฮ้อนไปเถิงพญาอินทร์พญาพรหม ลงส่องพระเนตรลงมา โอ้ หน่อโพธิสัตว์เจ้า จะได้ไปโผดแด่สัตว์ตังหลาย ผลสุดท้ายจะได้ฮับกรรมเหียก้า ก่อนตี้จะได้ไปโผดสรรพสัตว์ตังหลาย บ่ได้ เฮาต้องไปจ้วย ต้องลงไปจ้วยหน่อโพธิสัตว์เจ้า เพื่อจะได้ไปโผดแก่สรรพสัตว์ตังหลายต่อไป พญาอินทร์เตพยดาลงมาโผดสัตว์ ถือพญาอินทร์ตนวิเศษ ทำหื้อตี้นั่งฮ้อนอย่างอั้นก็ว่าพญาจะทำผิดแบบเบ้าโบราณ พญาอินทร์เบื้องบนทะแหลงตนลงมา ถือค้อนวจิรเป๊ก ค้อนไฟอันใหญ่ อันลุกเป๋นเปลวไฟวาบวาบ ประกาศเสียงดุดัน ดังมาตั้งไก๋ ว่าพญาเอกราชาผู้นั่งผาสาทเสวยสรี เจ้ากำลังไปเจื้อคนบาปใบ้ปาลา เจ้ากำลังจะทำกรรมอันใหญ่เน่อ มันเป๋นใผตี้ไหนมาบอกว่าฆ่าคนฆ่าสัตว์แล้วจะได้ขึ้นสวรรค์ มันบ่มี เจ้าไปหลงกำอู้ของคนบาปใบ้ปาโล มันผิดจารีตของบ้านของเมือง พร้อมกั๋นนั้น แกว่งยังค้อนไฟอันใหญ่ ของแกว่งค้อนไฟอันใหญ่ตี้นำมาจากสรวงสวรรค์ ว่าเจ้าจุ่งป่อย เจ้าจุ่งป่อย พวกเขาตี้ผูกมัดไว้นั้นเดี๋ยวนี้ ถ้าเมื่อเจ้าบ่ป่อย เจ้าจะต้องต๋าย ขุนสวรรค์กล่าวเสียงดัง พญาเอกราชจะกั๋วต๋ายแหละ กั๋วต๋าย ได้บอกหื้อหมู่ตี้เตรียมจะฆ่า สั่งหื้อป่อยจันทกุมารพร้อมโดยหมู่ตี้ผูกมัดไว้ พร้อมด้วยจ๊างม้าวัวควาย ตี้จะฆ่าพลีกรรม หื้อสั่งป่อย หื้อป่อยหื้อหมด ตังคนและสัตว์ตี้เขา ตังหมู่คนตี้มาผ่อมากอย หมู่เสนาอามาตย์ประชานาราษฎร์ต่างก็ดีอกดีใจ๋ ไหว้สาสาธุก๋าน ขุนอินตาหันแล้วก็ยินดี ตี้พญาเอกราชาสั่งหื้อป่อยดังนั้น สั่งหื้อป่อย หลังจากนั้นพญาอินตาก็ปิ๊กขึ้นสู่สรวงสวรรค์ ญิงจายตังหลายปออกปอใจ๋ แล้วมีความโขดความเกลียดหื้อปุโรหิต ต่างก็รุมประชาทัณฑ์ บางคนก็เปียไม้ บางคนก็เปียค้อนก้อนดิน ไล่บุบไล่ตี๋ปุโรหิต ปุโรหิตปาลาบาปใบ้ได้ฮับความตุ๊กข์ยิ่งนัก บางพ่องก็ใค่ บางพ่องก็บ่ปอใจ๋ในก๋านกระทำของพญาเอกราชา เจ้าจันตะกุมารก็ไปขอร้องหื้อแก่หมู่เสนาอามาตย์ประชานาราษฎร์ตังหลาย จุ่งอย่าได้ทำร้ายแก่พญาเอกราชา ส่วนปุโรหิตก็ถูกหมู่จาวบ้านจาวเมืองฆ่า รุมทำร้ายจ๋นในตี้สุดจ๋นได้ถูกแผ่นดินสลุบ ถูกแผ่นดินสลุบต๋ายไป จันตะกุมารพร้อมโดยเสนาอามาตย์ก็รอดจากก๋านในก๋านถูกพลีกรรมในคราวครั้งนี้ หลังจากนั้นอยู่กั๋นไปเมินนาน พญาเอกราชาผู้เป๋นป้อก็ได้อภิเษกยังเจ้าจันตะกุมาร และนางจันตะเตวี หื้อได้ครองบ้านเมืองต่อไป อยู่กั๋นไปเมินนาน ส่วนปุโรหิตนั้นก็มาเกิดเป๋นเตวทัต เป๋นเตวทัต จองล้างจองผลาญหน่อพระสัมมาสัมพุทธเจ้าหลายเจ้นหลายจาติ ยังอี้ตลอดไป ส่วนจันตะกุมารก็ได้เกิดมาเป๋นพระตถาคตะสัมมาสัมพุทธเจ้า นอกจากนั้นผู้ทำคุณงามความดีก็ได้เกิดมาเป๋นอุบาสกอุบาสิกา คนทำบ่ดีก็ย่อมไปเกิดในอบายภูมิทั้งสี่ นี่ปอกศรัทธาญาติโยมทั้งหลาย สรุปใจ๋ความโดยย่อๆ แล้ว ตี้จับใจ๋ความได้ ดังตี้ป้อของพญาเอกราชาได้สั่งได้บอกได้กล่าวหื้อแก่ลูกว่า ก๋านทำบาปทำกรรมนั้นจะไปเกิดเป๋นเตวบุตรเตวดา จะไปเกิดในสรวงสวรรค์นั้น มันบ่ใจ้ตี้บ่ใจ้ตาง ดังนั้นคนตี้จะไปเกิดในสรวงสวรรค์ได้นั้น ต้องประกอบไปโดยทศพิธราชธรรม ดังตี้ป้อพญาตสวดี ตี้ได้เตื๋อนลูกตังหลายว่า คนตี้จะไปเกิดในสรวงสวรรค์ได้นั้น ผู้เป๋นผู้ปกครองบ้านเมืองต้องประกอบไปโดยทศพิธราชธรรม 10 ประก๋านเท่านั้น ตี้จะไปเกิดในสรวงสวรรค์ หนึ่ง จะต้องหื้อตาน สอง จะต้องมีศีล สาม จะต้องมีปริจากัง คือก๋านบริจาค สี่ อัจฉวัง คือมีใจ๋บ่หวั่นไหวใดๆ มีใจ๋เจื้อมั่น มีความตั้งมั่น มัทวัง มีใจ๋รักประชานาราษฎร์ตังหลาย มีใจ๋โอบอ้อมอารี อัตตปัง มีความเพียรในก๋านละอกุศล ละบาปตังหลายตังปวง มีความเพียรในก๋านตี้จะทำคุณงามความดี อักโกธัง บ่มีความโขดความเกลียด มีจิตใจ๋สุขุมรอบคอบ อหิงสา บ่ราวี บ่ค่ำฆ่า บ่อาฆาตจองเวรซึ่งกั๋นและกั๋นระหว่างมนุษย์และสัตว์เดรัจฉาน ขันติ คือมีความอดทนอดกลั้น กำต่อกำด่ากำแจ้ง ต่อกำติฉินนินทาว่าร้ายต่างๆ นานา อวิโรธนัง มีความทำต๋ามแบบเบ้า ทำจารีตประเพณี เจื้อมั่นในสิ่งตี้ดี ในเป๋นคนมีศีลธรรมเท่านั้น ถึงจะไปเกิดในสรวงสวรรค์ได้ ป้อพญาตสวรกุมาร ได้เตื๋อนแก่เจ้าจันตะ เปื้อไปเตื๋อนยังพญาเอกราชา พญาเอกราชาก็ได้อยู่อายุปอสมควร ต๋ามอายุขัยก็ได้สิ้นจีวิตไปต๋ามธรรมชาติ ปอออกศรัทธาญาติโยมตังหลาย พระธรรมเตสนาจาดกเรื่องจันตะกุมารก็ได้จบลงเพียงแค่นี้ ก็มาฟังกั๋นเรื่องใหม่ต่อไป เวลาตี้เหลือนี้ก็ขอแจ้งผลก๋านฮับฟัง 081-289-8992 นะ ปอออกศรัทธาญาติโยมตังหลาย หน้านี้เป๋นหน้ากฐิน หลายวัดหลายวาก็มีกฐิน ส่วนวัดทรายมูลก็มีวันตี้ 2 นะ ปอออกศรัทธาญาติโยมตังหลาย อาทิตย์ตี้ 2 อาทิตย์สุดท้ายของหน้ากฐินละ อาทิตย์ตี้ 2 เวลาบ่ายโมง กฐินสามัคคี ก็ขอปอออกศรัทธาญาติโยมตังหลาย ใผมีโอกาสมาร่วมแสดงออกความสมัครสมานสามัคคี กฐินสามัคคี วัดทรายมูล 2 พฤศจิกายน ขอขอบคุณเน่อ แม่จงดี เชื้อกันทา ได้บริจาคกฐินมา 500 บาท ขอขอบคุณและอนุโมทนา เจริญปอน ครับ พระอาจารย์ครับท่าน อ๋อ พ่อบุญธรรมเนาะ ครับผม ฟังชัดเจนตี้ สองวันจันทร์ก็กฐินนะ มีกุฏิกุฏางต้า เออ ใก้ตี้ไหนก็ไปตี้นั่นเน่อ มีสะดวกตี้ไหนก็ไป ครับผม บุญรักษา ขอบคุณ ครับ ขอบคุณ ไหว้สา บุญรักษา ครับ เจริญปอน เจ้า ไหว้สาเจ้า ธรรมครู แม่อุ๊ยอินฟังอยู่เจ้า ฟังอยู่ตังสถานีก็ฟังตังโทรศัพท์ วิทยุเจ้า โอ้ ฟังได้อยู่เนาะ แลดินถิ่นล้านนา วันนี้แม่อุ๊ยเอาลงมาร่วมแม่ได้ยินอยู่ โอ้ ดีละ ตี้สะเมิงได้ยิน ได้ยินอยู่ต้า เจ้า ใส่สายให้หน้อยเจ้า โอ้ ดีละ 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 เจ้า เออ แม่อุ๊ยอิน ไหว้สาเจ้า สะเมิง สะเมิง สาธุ สาธุ เจริญปอน โทรมาจากไหน โอ้ แม่จริน จังหวัดน่าน โอ้ แม่จริน แม่จริน จังหวัดน่าน จังหวัดน่าน ฟังชัดเจนนะเนาะ ตี้น่านเนาะ ดี เป๋นคนบาป เป๋นผู้ดีแต๊ๆ เนาะ โอ้ แน่นอนละ แน่นอน คนทำบาป ทำดำได้ดำ ทำขาวได้ขาว ทำดีได้ดี ทำชั่วได้ชั่ว เป๋นสัจธรรมเหรอ สัจธรรม เป๋นแน่นอน บุญรักษาเน่อ ปอเน่อ ไหว้สาอาจารย์ เจริญปอน เจริญปอน 0241 เจริญ ครับ ครับ โอ้ โทรมาจากไหน โอ้ ฮะ ครับ โอ้ แม่จ๋องเนาะ พ่อสุทนกา มันไม่ เออ มันอย่างใดอะ เนี่ย ขาดๆ หายๆ เน่อ ปอเน่อ ขออนุญาต เจริญปอน เจ้า กราบไหว้สาเจ้า ท่านพระครู โอ้ โทรมาจากไหน แม่คำนวณ แจ้ซ้อนเจ้า แม่คำนวณ แจ้ซ้อน ลำปาง ฟังชัดเจนดีเนาะ เจ้า ชัดเจนดีเจ้า ฟังแดนดินถิ่นล้านนาละเจ้า โอ้ ใช่ สถานีเดิม สถานีเดิม เจ้า ลง เจ้า ได้ทั้งเตียแล้วมาแลงได้ทั้งสองปี๋ ลงวัวน้ำบ่อหลวงดังไปแผวแจ้ซ้อนปู้นเนาะ เจ้า ดังดี ชัดเจนดีเจ้า โอ้ เป๋นบุญเป๋นกุศล บุญรักษาเน่อ เจ้า กราบไหว้สาเจ้า แม่คำนวณ เจริญปอน ไหว้สาพระคุณเจ้า ฟังอยู่เน่อ โอ้ แม่เรือนเนาะ แม่เรือน เจ้า ฟังชัดเจนดีเนาะ ตี้วังเหนือ เจ้า ชัดเจนดีเจ้า โอ้ ฟังชัดเจน เจ้า เริ่มหนาวไปแล้วเนาะ เจ้า เริ่มหนาวแล้ว มีหมอกมีเหมยพ่องเนาะ เจ้า โอ้ บุญรักษา อยู่ดีมีสุขเน่อ แม่คำนวณเน่อ เจ้า บุญรักษา แม่เรือน แม่เรือน แม่คำนวณ เรือนแสนต๋อ ก็ได้ฟังเป๋นคติเตือนใจ๋ เลือกปฏิบัติ พระธรรมเตสนาจาดกฟังมาเถิงจ๋นต๋อนตี้ 8 ตี้ 9 เฮาก็จับใจ๋ความเอาว่ามีก๋านหื้อตาน ก๋านฮักษาศีล มีก๋านเจริญภาวนาเหล่านี้ละ สิ่งเหล่านี้มันหนีไปบ่ป๊นนะ เป๋นสิ่งตี้เฮาควรทำ หื้อตาน ฮักษาศีล เมตตาภาวนา ก๋านทำคุณงามความดีต่างๆ เป๋นคนฮัก มีตัดความโลภ ความโกรธ ความหลง หื้อมันเบาบาง ความจริงมันมีเหมือนกั๋นทุกผู้ทุกคน กิเลสตัณหาเหล่านี้ แต่เปิ้นเฮาว่า หื้อละ หื้อเบาบาง หื้อมันเบาบาง จะหื้อมันหมดมันสิ้นก็มันสามัญชนเนาะ มันก็มีพ่อง แต่อย่าหื้อมันเกินขอบเขต ฮักษาก๋าย วาจา จิตใจ๋ หื้อดีหื้องาม หื้อมันเหมาะสม เจริญปอน ไหว้สาเจ้า แม่ฟังอยู่เน่อ โทรมาจากไหน มาจากน่านเจ้า แม่สมฤทธิ์เจ้า แน่น น่านสายตี้สองแล้วเน่อ แม่สมฤทธิ์เนาะ เจ้า อำเภอหยังก่อ อำเภอสาเจ้า อำเภอเวียงสา จังหวัดน่าน ฟังชัดเจนเนาะ ชัดเจนดีเจ้า โอ้โห ขอบคุณเน่อ ตี้โทรมาแจ้งผลก๋านฮับฟัง เจ้า ไหว้สาเจ้า ดีมีสุข ขอขอบคุณและอนุโมทนา ต่อศรัทธาสาธุชนทั้งหลาย ตี้ได้ร่วมงานกฐิน กฐินปี๋นึ่งมีครั้งนึ่ง บางคน โอ้ ไปหลายตี้หลายตาง รีบสร้างบุญ รีบกอบโกยเอา ก่อนตี้จะหมดวันตี้ 5 รีบมีโอกาสทำ รีบทำ ถ้าป๊น กฐินเป๋นงานบุญอันยิ่งใหญ่ เป๋นกาลตาน ตานเฉพาะเวลา กำหนดเวลา เจริญปอน เจ้า นมัสการเจ้า พระอาจารย์เจ้า โทรมาจากไหน ลำปางเจ้า โทรมาจากลำปาง แม่บัว ฟังชัดเจนดีเนาะ ตี้ลำปาง ชัดเจนเจ้า อ๋อ ขอบคุณเน่อ กฐินบ้านแม่ก็จะมีวันตี้ 5 โอ้ ดีละ ดีละ ไปร่วมกั๋นเน่อ ถือโอกาสไปร่วม เจ้า มีโอกาส มีส่วนร่วมในก๋านกฐินแต่ละครั้งแต่ละคราว แต่ละตี้วัดตี้วา ขอขอบคุณเน่อ เจ้า บุญฮักษา ชัดเจน อยู่ดีมีสุข อยู่ดีมีสุขเหมือนกั๋นจุคู่จุคน งานบุญงานกฐินเป๋นกาลทาน มีกำหนด 30 วันเท่านั้น เป๋นก๋านกระทำต๋ามพระวินัยบัญญัติ ตี้เป๋นก๋านมีอานิสงส์ทั้งผู้รับ มีอานิสงส์ผลบุญทั้งผู้รับและผู้หื้อ ผู้หื้อ หื้อด้วยความตั้งอกตั้งใจ๋ ดังนั้นเฮามีโอกาส มีเจตนามากน้อยแค่ไหนก็ทำไปต๋ามตี้เฮาพอทำได้ แล้วจะไปบ่น อย่าไปอ้างนั่นอ้างนี่ บ่มีเวลา บ่มีก๋านไปมีส่วนร่วม ดังนั้น ในฐานะตี้เฮาเป๋นพุทธศาสนิกชน ทำไปต๋ามเจตนาของเฮาตี้ปอตี้จะทำได้ ตี๋นมีตี๋นดี มีมือดี มีตี๋นก็เตียวไปหา มีมือก็ทำด้วยต๋ามตี้เฮามีอวัยวะตี้ครบถ้วนสมบูรณ์ ทำได้ อย่าป่อยหื้ออวัยวะทั้งหลายทั้งปวงป่อยเป่า อย่างเปิ้นฮ้องว่าสุญโญอะ อย่าหื้อมันมีบ่ดอกบ่ดาย เจริญปอน เจ้า ไหว้สาเจ้า ท่านพระครู แม่ฟังอยู่เด้อ โทรมาจากไหน แม่พิสมัยนางแล โอ้ นางแล นางแล แม่พิสมัย ศรีเทพ เจ้า ดำรงเจ้า ดำรงเทพ ดำรงศรีเทพ ฟังชัดเจนดีเนาะ ตี้ลำปางเนาะ เจ้า บุญวิวาทเจ้า ชัดเจนเจ้า ขอบคุณบุญกุศลรักษาเน้อ เจ้า สาธุเจ้า ไหว้สาเจ้า เจริญปอน อาตมาได้ใจ๊เวลามาปอสมควร ขอขอบคุณอนุโมทนาต่อแม่จิรพันธ์ โมโป้ แม่อำพร โลหะ แม่สายฝน จันทร์กุณะ ป้อหลวงอ๊อด บ้านกอโจก บ้านกอโจก ตี้ทักทายมาตางเฟซตางไลน์ แม่สลินทิพย์ บุญเลิศ ตี้ทักทายมาตางเฟซตางไลน์ ขอขอบคุณและอนุโมทนาทุกเสียงทุกสาย บุญกุศลตี้เฮาต้านตังหลายได้กระทำ ก็ขอจงย้อนมาปกปักรักษาเฮาต้านตังหลาย หื้อได้อยู่ร่มเย็นเป๋นสุขในพระบวรพุทธศาสนา ก็ขอทุกท่านจงมีอายุ วรรณะ สุขะ พละ เหมือนกั๋นจุ๊โขจุ๊คน อายุ วัณโณ สุขัง พลัง